हाई फ्रेंड्स अवारी वाली वीडियो में एम चाहे टीएस पॉलिसी एक्ट 2019 की संबंधी वीडियो चबूतना एवरक सीट अलाट एवरक सीट वो वाली फस्ट आफ आल कंग्रेचुलेशन सो चाल मंदी अनुकून सीटल को मंदी कॉलेज इंको कॉलेज सीट वा सो सीट की संबंधी इनफर्मेस एवरकना सर ऐस पर् यांक रिजर्वे प्रकार सीट अलाट अवत सो मैं दींप डिस्क पाइंटे इपू सीटे दाने तरह नेक्स्ट प्रासेस कॉलेज के लीन लेते मनमे पेमेंट सेल्फ रिपोर्टिंग अलाटमेंट आर्डर एला डोनि सो दाख संबंधी विवरानी दींप एक्सप्लेन दाने क्या मुझे चिन्ह रिक्वेस्ट फ्रेंड्स इंतवर मैं चाने सब्सक्राइब रेड कलर में बटन क्ली अला लाइक बटन लाइक बटन क्ली एंकरेज उचिता लाइक बटन क्ली मर्चीपी अला लिंक इच्छा डिस्क्रिप्शन लिंक कंस्टाइलते 50 रूपी मनी अने जरूरत इक मैं पाइंस अने डिस्कम सो टीएस पॉलिसी एक्ट 2019 संबंधी ऑफिशियल वेबसाइट टीएस पॉलिसी एक्ट NIC.IN सो दींटे मन अलॉटमेंट आर्डर ने डाउनलोड दीं चूँ डाउनलोड अलॉटमेंट आर्डर बाय साइन इन इकड़ मन की कैंडिडेट लॉगिन कैंडिडेट लॉगिन क्ली दी संबंधी सो मेवेद लागन ऐडी आल टिकेट पासवर्ड अवी एंटर से अवी एंटर चेयगा फस्ट वे स्क्रीन सो इला स्क्रीन अने डिस्प्ले टीएस पॉलिसी 2019 अ सर्टिफिकेट वेरिफिकेशन अलॉटमेंट ऑर्डर सेल्फ रिपोर्टिंग व्यू जॉइनिंग रिपोर्ट लॉगआउट सो इक मन को सर्टिफिकेट वेरिफिकेशन क्ली क्ली सो चाल मंदी फी रिइंबर्समेंट एलिजिबिलिटी उम्मीद कंफ्यूजन इक चूँ एग्जेम्प्टेड फ्रम फी पेमेंट अस अंत इनकम सर्टिफिकेट इन टाइम सबसे उंटे अभी यस अंटे केमेंट को संबंधी आपशन अभी पेमेंट तग्त फ्री उ सो चाल मंद इक ये नो अनेसरी इंश्यूट सो चाल मंद कमेंट इवे वाई को मालूर इक फी रिइंबर्समेंट एलिजिबिलिटी यस उंटे ट्यूशन फीस संबंधी अमौंट तग्त लेते फ्री वस्तु अलागे इकड़क लोकल क नॉन-लोकल एनसीसी कैप इवन करेक्ट वेरीफाई एंकंटे दी बेजेको मन को सीट अलॉटमेंट अने जी सो इधी मन की सर्टिफिकेट वेरिफिकेशन संबंधी नेक्स्ट इक अलॉटमेंट आर्डर अलॉटमेंट आर्डर डाउनलोड सो इक संबंधी इनफॉरमेशन जरूरत इवन चेक मेल फीमेल अलग यांक कैटगरी इवीं करेक्ट ओयू कॉन्कल कौनको सीट इक चूँ विवेक इंस्टिट्यूट आफ टेक्निकल अंड साइंसेस मोम्मकल विवेकेएन से मन को ट्रिपल ई सीट रव जी सो इक चूँ ऐक्चुअल कॉलेज की संबंधी पेमेंट एंत 15,500 मन इंकेत पे चेयरेंटे 600 पे चेयर सो को मैं इकड़ अमौंटो ऐश्चीज अमौंट इकड़े उ सो वाले फी रिइंबर्समेंट रे अंत इनकम सर्टिफिकेट इन टाइम सबमिटी सो वाल पेमेंट चेयर सो मेरी इनकी 600 पे चेयरेंटे इनको रिइंबर्समेंट एलिजिबिलिटी 600 पे चे सीट कंफर्म अद्ते इंश्यूट इक जीरो 600 500 1,000 15,000 सो अद कंप्लीट इकड़ते फी एग्जेम्प्टेड सो दी डिपेंड उ नेक्स्ट वे ఇది అలాట్మెంట్ ఆర్డర్ లో లాస్ట్ బాటమ్ కి వెళ్ళండి బాటమ్ లో అలాట్మెంట్ ఆర్డర్ లో కూడా మనకు ఇన్స్ట్రక్షన్స్ క్లియర్ చేయడం జరిగింది అసలు పేమెంట్ ఎలా చేయాలి దాని తర్వాత ఏంటిది లాస్ట్ డేట్ ఏంటిది సో దీనికి సంబంధించినటువంటి లాస్ట్ డేట్ వచ్చేసి 31st మే లోపు మనకు అమౌంట్ పే చేసి మీ సీట్ ని రిజర్వ్ చేసుకోవాలి ఒకవేళ మీరు రిజర్వ్ గాని చేసుకోకపోతే మీ సీట్ ఎప్పుడు ఏదైతే సీట్ వచ్చిందో సీట్ క్యాన్సిల్ అయ్యే అవకాశాలు ఉన్నాయి సో ఇప్పుడు ఇది సో అలాట్మెంట్ ఆర్డర్ లో బాటమ్ లో पे ट्यूशन फीजे मन आपशन सो क्लिक ट्यूशन फीज़ के संबंध अमौंट इकड़े उ अंत पेमेंट क्रेडिट कार्ड डेबिट कार्ड द्वारा पेमेंट तरह नेक्स्ट वे स्क्रीन एंटे इकन तरह मल्ल सेल्फ रिपोर्टिंग अने सिस्टम क्लिक अगर ऐक्सेप्ट ऐक्सेप्ट जॉइनिंग रिपोर्ट क्ली जॉइनिंग रिपोर्ट अने जनरेट जरूरत सो जॉइनिंग रिपोर्ट चेक हाल टिकट नेम अला रैंक सो एपड़ी अडमिशन नंबर अवी दींट डिस्प्ले होता है यदि पेमेंट अर्वा मैं गुर्तको सीट रिजर्व कावाले सीट ऐसी अला फी रिइंबर्समेंट जीरो उसे प्रॉब्लम लेते 500 600 15,500 इंतुटे अंत पेमेंट तरह ऐक्सेप्ट जॉइनिंग वस्तु जॉइनिंग अन तरह जॉइनिंग रिपोर्ट जनरेट होता है जॉइनिंग रिपोर्ट मल्ल चेक मैसअप टैंका लेते ईसीआर ट्रिपल के कॉलेज सीट वो आ कॉलेज की संबंधी अडमिशन नंबर अलगेंगे जॉइन अट्ठे डेट आफ जॉइनिंग इवीं मन को डिस्प्ले जरूरत इला क्ली सीट रिजर्व चुस्काली सो द सीट संबंधी रिजर्वे संबंधी लास्ट डेट वे मल्लोसरी
ఏదైతే గుర్తుపెట్టుకోండి 31st May 2019. సో కొంతమందికి ఒక డౌట్ ఉంది, సార్ నాకు ఇన్కమ్ సర్టిఫికెట్ అప్పుడు రాలేదు, మనకి ఇప్పుడు వచ్చింది, మరి నేనేం చేయాలంటే, ఎవరికైతే ఇన్కమ్ సర్టిఫికేట్ ఇప్పుడు వచ్చిందో మీరు ఏ కౌన్సిలింగ్ సెంటర్కి అయితే వెళ్ళారో ఆ కౌన్సిలింగ్ సెంటర్కి మీ ఇన్కమ్ సర్టిఫికేట్ని తీసుకొని వెళ్ళేసి వాళ్ళకి చూపించాలి. సరే ఇప్పుడు నాకు ఇన్కమ్ సర్టిఫికేట్ నేను ఇన్ టైంలో తీసుకొచ్చుకున్నా, సో అప్పుడు ఏంటంటే సోన్స్ ప్రాబ్లంతో నాకు కొంచెం డిలే అయింది, నాకు ఇన్కమ్ సర్టిఫికేట్ వచ్చింది అని చెప్పేసి మీకు ఇచ్చినటువంటి సర్టిఫికేట్కు వెరిఫికేషన్కి ఏవైతే వెళ్ళారో అలాగే వాళ్ళు ఒకటి రిసిప్ట్ ఇచ్చారు మీకు ఆర్ఓసీ అని చెప్పేసి. సో రిసిప్ట్ ఆఫ్ సర్టిఫికేట్ మీ పేమెంట్ చేసిన 600 రూపీస్ సర్టిఫికేట్ అన్ని కాపీస్ జాక్స్ తీసుకొని వెళ్ళేసి ఇక్కడ ఎగ్జెంప్టెడ్ ఫీ పేమెంట్ అని చెప్పేసి మళ్ళీ ఎస్ఎన్ అప్డేట్ చేయించుకుంటే మీకు ట్యూషన్ ఫీజ్ తగ్గే అవకాశాలు ఉన్నాయి. సో దీనికి సంబంధించి ఇంకైనా డౌట్ ఉన్నా కూడా కింద కామెంట్ బాక్స్లో మీరు కామెంట్ చేయండి, మ్యాక్సిమం రిప్లై ఇస్తాను. సో ఇప్పుడైతే అంటే దీనికి సంబంధించిన ఇంకా టోటల్ వివరాలు కూడా నేను ఇంకొక వీడియో నేను చేస్తాను ఈవినింగ్ వరకు, కొంచెం నేను ఇవాళ ఈరోజు బిజీగా ఉన్నాను. సో ఇవాళ కానీ రేపు మార్నింగ్ కానీ సో దీనికి సంబంధించినటువంటి టోటల్ వివరాలు మీకు మళ్ళీ ఇంకొక వీడియో చేస్తాను. ఇప్పుడైతే మీరు ఏం కంగారు పడాల్సిన అవసరం లేదు. ఒకటైతే గుర్తుపెట్టుకోండి, ఇన్కమ్ సర్టిఫికేట్ అప్పుడు ఎవరైతే సబ్మిట్ చేయలేదో వాళ్ళు ఇప్పుడు ఎల్ఎస్ఎస్ సబ్మిట్ చేసుకునే అవకాశం ఉంది. మనకి 31st వరకు ఇంకా ఛాన్సెస్ ఉన్నాయి కాబట్టి ఈలోపు సో మనం ఇంటర్మీడియట్ చేద్దామా లేకపోతే పాలీ సెట్ చేద్దామా ఏంటి అని చెప్పేసి డిసైడ్ చేసుకోండి. దీనికంటే ముందు ఒక వీడియో చేశాను పాలీ సెట్లో ఎన్ని సీట్లు ఉన్నాయి, మరి పాలీ సెట్లో పాస్ అయిన వాళ్ళందరూ ఈ సెట్ నుంచి బీటెక్లో జాయిన్ అవుతారు అప్పుడు ప్రాబ్లం ఏంటి అని చెప్పేసి క్లియర్గా ఒక వీడియో చేశాను. ఆ వీడియో కూడా మీకు లాస్ట్లో వస్తుంది, చెక్ చేసుకోండి. సో ఇవన్నీ ఆలోచించుకొని మీరు ఇంటర్మీడియట్ సైడ్కి వెళ్దామా లేకపోతే మరి పాలిటెక్నిక్ సైడ్ వెళ్దామా, మరి ఏ కాలేజ్ వచ్చింది, అది గుడ్ కాలేజా బ్యాడ్ కాలేజా, గుడ్ కోర్సా బ్యాడ్ కోర్సా అని చెప్పేసి మీరు డిసైడ్ చేసుకొని ఇంకా టైం ఉంది కాబట్టి ఎవరు టెన్షన్ పడకండి. 31st లోపు డిసైడ్ చేసుకొని 31st రోజు మీ సీట్ రిజర్వ్ చేసుకుంటారా రిజర్వ్ చేసుకోరా అనేది మీరు డిసైడ్ చేసుకోండి. సో ఇంకొక వీడియో కోసం చూస్తూనే ఉండండి జైపాల్ లాండే ఛానల్. ఇలాంటి లేటెస్ట్ ఇన్ఫర్మేషన్ కోసం మన జైపాల్ లాండే ఛానల్ని సబ్స్క్రైబ్ చేయండి, అలాగే లైక్ చేయడం మర్చిపోకండి. ఇలా లైక్ క్లిక్ చేయడం ద్వారా ఎక్కువ వీడియో చేయడానికి ఛాన్సెస్ ఉంటుంది. మీ ఎంకరేజ్మెంట్ ఉండాలంటే లైక్ బటన్ క్లిక్ చేయండి, అలాగే ఇక్కడ డిస్క్రిప్షన్ ఒక లింక్ ఇచ్చాను, లింక్ కనుక మీరు ఇన్స్టాల్ చేసుకుంటే 50 రూపీస్ మనీ అనేది ఏం చేయడం జరుగుతుంది. ఈ టీఎస్ పాలసీ 2019 సంబంధించిన ఇన్ఫర్మేషన్ ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఒక ఫ్రెండ్స్, జై హింద్.